พี่น้องของเก่าปนของใหม่พากันมาแต่โรงพยาบาล เอาปองปอนเข้าห้องแล้วก็กินข้าว ไอ้อาน้อยไปซื้อกับข้าวก็บ่มี มีแต่ได้ไก่มาโตหนึ่งกับตำบักหุ่ง ฟาดมันโลด บ่ต้องลำไรพี่น้องเอ้ย กินก่อน เกดมาบ่เกด โอ้ย ปั่นกินไผกินมันโลดพี่น้องเอ้ย ตำบักหุ่งนี่บ่ต้องว่าเลย สวนบักพริกเลยนี่ อาหารไก่ย่างวิเชียร มื้อนี้คือกินแต่ไก่แท้ละวะ ข้าวมันไก่มื้อเช้านี่ ฉลอง คนเปิดเพลงอะไรได้อยู่โรงพยาบาล เปิดแฮงเลยพี่น้อง มันฉลองเด้ มันเจ็บปวด ออกโรงพยาบาลแล้ว โอ้ เอาฮอดคุณฮอดอยู่แม่ ยายกินนำได้บ่ล่ะตำบักหุ่งนี่ อ้ายเอานี่เถิบไปทางคุณไป เออ นั่งตั้งเถิงเถิง สิเจ้าตั้งเลย เพียเจ้ามาตั้งทางเพียทางมุมเพีย แล้วเจ้านั่งมุมแม่ได้จังหวะเลย กิน กิน อ้าว นี่ข้าวปุ้นเด้อค่ะ เดี๋ยวสิเก็บเมี้ยนให้เด้อ อันนี้เก็บนะพี่น้อง อันนี้เก็บบ้าง อ้าว เจ้าคือบ่กินนี่ ปึ้งอันนั้นได้จ้ะ กินเที่ยง กินเที่ยง กินข้าวเที่ยงได้ยังบ่าย เอ้า พี่น้อง ข้าวเที่ยงได้บ่เป็นบ่ายได้เนี่ย โอ้ มึงคือเปิดงั้นมึงแฮงค่ะเนาะ คนป่วย ข้าวเที่ยง มันแม่นอยู่บ่คนเปิด เปิดงาน เจ้าให้เขาเฮ็ดเผ็ดบ่ได้บ่หน่อย ฮะ โอ้ย มันเหลือแค่นั้นล่ะแม่ หมดแล้ว ได้กินนำบ่ได้ บ่เฮ็ดเผ็ดบ่ได้บ่ บ่ได้ ใช่เหรอ ได้ จำกัดเอา เอาข้าวปุ้นนี่แม่ ที่จริงมันเป็นกับคนสั่ง เอาจานมาให้เราใส่ข้าวปุ้นให้เราไปกิน เฮาบ่เอาคนมักกินเผ็ดไปซื้อ มันธรรมดาล่ะ ทำใจก็ ทำใจละ ถ้าคนไปซื้อเนี่ย มาเด้อครับ พี่น้องครับ กินข้าว มาเด้อจ้า บ่ายครับผม บ่ายโมงครับผม เที่ยงกันนะครับ บ่าย อาบน้ำเด้อ แต่ว่านุ่งขายาวก็เลยไปเปลี่ยนเป็นขาสั้น สวัสดีครับ ครับทุกคนครับผม แล้วมาจากโรงพยาบาล พากันกินข้าว ไอ้คลิปมาจากโรงพยาบาลพี่น้องเอ้ย เดี๋ยวก็พาไปเบิ่งดอกครับ ทิศทางของหลานมาจากโรงพยาบาล เปิดเพลงนั่นเจ้าของตึมๆ พุ่น เพิ่นกำลังฉลอง ฉลอง เพิ่นว่า โอ้ หนังเหนียว หนังเหนียว ว่าซั่น ถือมีดโกนเนี่ยขาดควก ว่าซั่น นี่แผลบักใหญ่เลย มันพักเป็น ตอนแรกอาอ้อย พุ่นละครับผม เลิกงานมาพุ่นละ เพิ่นสิมาชันสูตร ชันสูตรแผล มันเป็น โอ้ ฆ่าคนจังไงก็สิฆ่าคน ขอโทษเด้อครับ บ้านยายหน่อย โทษทิม ตู้ครับ ตู้ติบข้าวบัง ได้แล้ว บ่เห็นเขาถือปอกปั่นข้าวให้มันปั่นๆ สาธุ พุ่น พุ่น เขาเบิ่งกระบาดเขาพุ่น นี่แหละครับ ขอโทษหลาย ดีเจโจ้เป็นคนตาต่ำครับผม พุ่น คงเบิ่งนะพุ่น แงนสูงมันมา เออ จกเขาไม่ได้ ว่ามัน โอ้โห ตาย เอาเด้อครับพี่น้องเด้อ โอ้ย เผ็ดปวดพี่น้องเอ้ย มาครับ มาครับ เผ็ดอีหลี บ่กิน โอ้ย บ่ไหวเลย มัน ไอ้น้องสาวหลา ตำบักหุ่ง 30 บาท มันมีแผนครับ มันจะเอาในบักพริกมาปลูกหน้าหนาว ตำบักหุ่ง 30 บาท คือว่ามันได้ค่าพริกครึ่งนึงนะ คนอื่นเขาบ่กินเผ็ดเนาะ เออ ว่าแจ่ว พอดี พอดีมัน เดี๋ยวกูจะเอาไฟไปเผาร้านตำบักหุ่งร้านนี้เลยนะ เออ ว่าแจ่ว แจ่วบักหุ่ง ตำลงไปเลย จ้าดเลยครับ มึงกินแล้วแล้ว จะบอกปาก หนูหน่อย ปากเสียได้ จะบอกว่าเอาไฟไปแบบเผาบ้านเขาละ ก็คือเรื่อง ถ้าใหม่บ่ได้ ข่อยบ่รับผิดชอบเด้อ นิสัยสิ สงสัยมันกินอันข้าวขาหมูอิ่ม โอ้ ข้าวมันไก่อิ่มแล้ว ผู้ไปซื้อก็เลยซื้อมาให้เฮา มันบ่ได้กินนำ บ่ได้ซื้อเผ็ดๆ ธรรมดา แจ่วบักหุ่ง แจ่วบักหุ่ง เดี๋ยวตำบลตรงนี้แจ่ว บักแข้ง พี่น้องเอ้ย บักแข้งไงตัวเพิ่นเนาะ บักเขือพวง นี่แหละ ถ้าบ่ว่าผิดนี่ เพิ่นก็สิว่าคือแบบเป็นบักเขือ ก็กินมาหน่อย บัว บักเขือม่วง ก็เห็นพวกเจ้ากินเขาก็มีความสุข จำตาว่าเนาะ ส่วนของมันไกลมันจะเก็บออก เขาเมียนแล้วเนาะ เมียนเมา เมียนเมากับแม่แล้วก็ละซีน เขาบอกไหน มันมาเอาไว้ให้ลูกคนนะ ใส่ไก่ ใส่ไก่ ไม่ใช่ เรียบร้อย เดี๋ยวไก่เนี่ยมาแทนนะ โอ้ คือคุยแบบอีสานบ้านเฮา ตอนมะเขือเทศแล้วพริก นะครับผม เพิ่นว่า อันมีแต่เอิ้นแต่เอิ้น ปานสิได้กินนำพี่น้อง เพิ่นว่า โอ้ย ผมก็จักว่าไงล่ะ ก็มีคำเว้า คำเว้า มันมีแต่คำเว้ากับภาพเห็น อย่าเผลออ้าปากหยำนำเด้อ อยู่แล้ว เดี๋ยวมากินซุ่มกันพี่น้องเลย มาทีแล้ว มาว่าดิเจโจ้ พระเอกคนกิน มาอร่อย ว่าจะสิบอกคันหิว เออ มีการสิบอกอยู่เด้ ใส่โทรศัพท์ปั๊บลงเตียงปุ๊บโทรหาลูกพี่ โอ้ อุ้มขึ้นรถ อุ้มลงรถพี่น้องเอ้ย หัวใจเต้นเป็นจังหวะดิสโก้เลย ไอ้ผู้มันยกซอยกับ โอ้ จองสาขา ถ้าเหนื่อยจองบักแอวครับ หนักๆ ล้วนๆ เลย กำๆ โอ้โห บุญพอแล้วเขามาซอยน่ะ ซอยนั่นแหละ ซอยบ่ ซอยสลับเปลี่ยนกันว่าเอาแต่ทั้งตัวบังนัก ตัวคนนี่ไม่เว้ย ไม่ พญานาคก็เอาขาอยู่ ยกขึ้น ผู้มาซอยบังนี่ก็จับขา อ้าว ตายแล้วครับ ฟ้าลง ข้างบ้านก็มาจับขาอยู่ครับเนี่ย ขาก็ปิวแว่งทนตัว ขาหน่อยหนึ่ง ยาบ่สดบ่ลงไปแล้ว เดี๋ยวเพิ่นอยากอยู่โรงพยาบาลต่อ ท่านผู้ชม ว่ากวนอีหลีนะบักห่า เนี่ย กระเป๋าตังค์อยู่ไสล่ะ เนี่ย แต่หาว่า กระเป๋าเงินมันอยู่ไส กูก็ว่ามันแฟนคลับ กูว่ามันแฟนคลับ กูเลยปิดเลยบัดนี้ กูปิดตัวกู แฟนคลับได้มันสิได้มาโทรหากูได้ง่ายๆ กูบ่ได้ให้ไลน์คนง่ายๆ เลย บอก ไว้ไปบ้านหนองข้ามตั้งแต่คุณบอกว่าตัวออกมาแล้วเด้อ เออ โอเคครับ ไปใส่ บ้านหนองนาคำ ถ้าบ้านไอ้นิพนธ์ มาตอนไหน มันจะมาตอนไหนวะ โอ้ย พี่สิไปแล้วพุ่นแล้ว เลยกลับมาเปลี่ยนดีกว่า เออ ไป เขาบอกเขาจะออกไปแล้ว ไปคำชะโนด เขาไปไหน เขาไปแล้ว ไปแล้ว ได้แล้วเหรอ ส่วนมากคนไปหาอันวัดสิริพรเนี่ยหลายกว่าคำชะโนดเนี่ย ต้องใกล้กูเลยวะ บ่กินแล้วเนี่ย มันเป็นนะ มันเป็นดูหมอ จบมาอีกนิดนึง ดูหมอใคร โอ้ย เขาไปขอเลย ว่าท่านจะ อ๋อ มันไกลเลยเนาะ บ่ คืออยู่ จงไม่อีก จงไม่อีก จงไม่ให้พี่หน่อย ไม่ เออ เอามาขนมบอกกิน เอาเปิดดิวที่ไหน เนี่ย พี่น้องว่าคิวใหม่ ติ๊บ คิวกระติ๊บเขาแล้วล่ะ ผ่านไปผ่านมา ติ๊บปาก อีก สั้นดังแล้วอยู่ โอ้ย ไปบอกบอดบอกแบ่ง นี่ ไปแล้วพี่น้อง เอาขนาดสักคนบุญไหว้ซะเหลือเกินคน ก็ได้กินข้าว